Teja, I wish you many more happy returns of the day. నువ్వు ఇలాంటి పుట్టినరోజులు చాలా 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 చేసుకోవాలని నా మనస్ఫూర్తిగా కోరుకుంటున్నాను. ఐ లవ్ యూ. మనం పరిచయం అయ్యి 5 years దాటేసింది కదా. కొన్ని పరిచయాలు అంతే, ఎందుకు తెలీదు, చాలా తక్కువ సమయంలోనే మనసుకు చాలా దగ్గరైపోతాయి. అందులో నువ్వు కూడా అంటే నువ్వే అలాంటి పరిచయమే. నువ్వు నా జీవితంలోకి వచ్చిన తర్వాత ఒంటరితనం అనేది కొంచెం కొంచెంగా దూరం అయిపోయింది. ఎస్, రియల్లీ. నీతో మాట్లాడే ప్రతి క్షణం అప్పుడు నాకు తెలీదు, బట్ ఎందుకో మనసుకు చాలా ప్రశాంతంగా అనిపించేది. అప్పుడు నువ్వు నాకేమవుతావో తెలీదు, సీరియస్లీ. బట్ ఇప్పుడు ఏమవుతానో నాకు తెలుసు, అది నీకు కూడా తెలుసు. నువ్వు లేని రోజు అది నాకు ఏదో తెలియని వెలితిగా అనిపించేది. అది అప్పుడు నేను చెప్పలేకపోయేదాన్ని, ఈవెన్ నాకు కూడా తెలియదు అనుకో. తెలిసిన తర్వాత నీ స్థానం నేను ఎవరికి ఇవ్వదలుచుకోలే. నా మనసులో చాలా ప్రత్యేకమైనది అది. కొన్నిసార్లు నీతో మాట్లాడకపోయినా తెలియకుండానే నిన్నే గుర్తు చేసుకుంటుంటాను మనసులో ఎప్పుడు. నువ్వు నవ్వితే ఏమో తెలీదు, నాకు కూడా నవ్వు వస్తుంది. అదేంటో మరి, నువ్వు బాధపడితే నాకంటే ఎక్కువగా ఇంకెవరు బాధపడరేమో. నా మనసుకు కూడా ఎంతో భారంగా అనిపిస్తుంది. నీ మీద ఉన్న ఆ ఫీలింగ్కి ఏ పేరు పెట్టాలో అప్పట్లో తెలియలేదు నాకు. ఎందుకంటే మేబీ కొన్ని అనుబంధాలు ప్రేమ కంటే కూడా చాలా అందంగా ఉంటాయి కదా. నిన్ను ఎప్పుడు నా సొంతం అనుకోలేదు అప్పుడు స్టార్టింగ్లో. అలా అనుకునే హక్కు కూడా నాకు ఉందో లేదో నాకు తెలీదు. అందుకే నేను ఒక కన్క్లూజన్ ఇచ్చాను నీకు. కానీ నిన్ను కోల్పోవాలని మాత్రం ఎప్పుడు అనిపించదు కూడా. నువ్వు ఎక్కడున్నా, ఎవరితో ఉన్నా, ఎప్పుడు నవ్వుతూ సంతోషంగా ఉండాలి. నవ్వుతూనే ఉంటా అనుకో, అదే నాకు నిజంగా కావాలనిపిస్తుంది. ఎందుకంటే నిజమైన అనుబంధం అంటే ఎదుటి వారి ఆనందంలోనే కదా మనం వెతుక్కుంటాం. నేను నీలోనే వెతుక్కున్నాను. నువ్వు ఉంటే చాలు అనుకున్నా. నువ్వు నవ్వితే నవ్వుతా, ఏడిస్తే ఏడుస్తా, ఏడిపిస్తే ఏడ్చేస్తా. మొత్తానికి నువ్వేం చేస్తే అది నేను అలా అయిపోయింది. ప్రపంచం మొత్తం నేను మర్చిపోయినా పర్వాలేదు, నేనున్నాను కదా. కానీ నీ జీవితంలో ఒక మంచి జ్ఞాపకమైన నేను మిగిలిపోతే చాలు.
రేపు కాలం మన ఇద్దరిని వేరు వేరు దారులు నడిపించిన నా మనసులో నీ కోసం ఉన్న ఆ స్థానం ఎప్పుడు అలాగే ఉంటుంది. తేజ, నువ్వు ఒక జ్ఞాపకం కాదురా, నా ప్రతి చిరునవ్వు దాని వెనుక ఉన్న ఒక అందమైన కారణం నువ్వు. నా ప్రతి సైలెంట్లోనూ గుర్తొచ్చాక ఒక గొప్ప అనుభూతి, అది నేను చెప్పలేను. కొన్ని పరిచయాలు అంతేనేమో, మాటలతో మొదలవుతాయి కానీ జీవితాంతం అలాగే ఉండిపోతాయి. నువ్వు కూడా నాకు అలాంటి ఒక అందమైన అనుబంధం ఇచ్చావు. ఐ లవ్ యూ, ఐ లవ్ యూ మోర్. హ్యాపీ బర్త్డే తేజ. ఈ పుట్టినరోజు నీ జీవితంలో ఎన్నో ఆనందాలు, కొత్త కొత్త మార్పులు నీ లైఫ్లో జరగాలని కోరుకుంటున్నాను. నువ్వు నవ్వుతూ ఉండాలి. నువ్వు అనుకున్న ప్రతి, అది కల కాకపోయినా ప్రతిదీ జరగాలి. ఎప్పుడు ఇలాగే నవ్వుతూ ఉండు, చిల్ అవుతూ ఉండు. నేను తిడుతూనే ఉంటాను, నువ్వు ఎంజాయ్ చేస్తూనే ఉండు. ఎప్పుడు ఇలాగే కోప్పడుతూ, నవ్వుతూ, ఏడిపిస్తూ. అదేవిధంగా హెల్త్ కూడా చూసుకోవాలి కదా మరి. ఆరోగ్యంగా, సంతోషంగా ఉండాలి. నిండు నూరేళ్ళు నువ్వు ఇలాగే ఉండాలి మనస్ఫూర్తిగా కోరుకుంటున్నా. నువ్వు నవ్వితే బాగుంటావురా. ఆ దేవుడు నీకు ఆనందం, లైఫ్లో పీస్, ప్రేమతో నిండిన ఒక అందమైన ఒక జీవితాన్ని నీకు ఇవ్వాలని మనస్ఫూర్తిగా కోరుకుంటున్నా. నిజంగా. Once again, I wish you many more happy returns of the day, Teja. I love you forever. I won't miss you. ఇంకేం చెప్పాలో మరి మాటలు రావట్లేదు. నువ్వు ఇంతే ఆనందంగా ఉంటావని అనుకుంటున్నా. మనతో ఉండే వాళ్ళందరితోనూ నువ్వు చాలా బాగుంటావు. అందరినీ హ్యాపీగా ఉంచాలనే చూస్తావు. బట్ నువ్వు ఎవరికి అర్థం కావు. అదంతే, అది అలా అయిపోయింది. ఈవెన్ నాకు కూడా సమ్టైమ్స్ అర్థం కావు. బట్ నీకంటే పిచ్చోడు, నీకంటే మంచోడు, నీకంటే నాటి అతను నాకెవరు దొరకరు. నా లైఫ్లో ది బెస్ట్ ఎవరంటే అంతే నువ్వే. ఇది నేను ఎంతమంది ముందైనా చెప్తాను. నిన్ను మర్చిపోవడం జరగదు, నిన్ను వదలడం జరగదు.
నేను లైఫ్ అంతా ప్రేమిస్తూనే ఉంటాను. ఐ లవ్ యూ. ఐ లవ్ యూ సో మచ్.